అర్ధరాత్రి 2 గంటల సమయంలో ఖమ్మం జిల్లా మధిర మండలం వంగవీడు గ్రామం బుగ్గవాగు వద్దకు చేరుకున్నారు ఉప ముఖ్యమంత్రి భట్టి విక్రమార్క. బుగ్గవాగు మధ్యలో వరద నీటిలో చిక్కుకున్న వెంకటేశ్వర్లను సురక్షితంగా రక్షించే సహాయ కార్యక్రమాలను దగ్గరుండి ఖమ్మం జిల్లా కలెక్టర్ ముజమ్మిల్ ఖాన్, పోలీస్ కమిషనర్ సునీల్ దత్ తో కలిసి పర్యవేక్షించిన ఉప ముఖ్యమంత్రి భట్టి భారీ వర్షాల నేపథ్యంలో ఖమ్మం జిల్లా మధిర నియోజకవర్గంలో డిప్యూటీ సీఎం పరిస్థితుల్ని ఎప్పటికప్పుడు ప్రత్యక్షంగా పర్యవేక్షిస్తూ కలెక్టర్, సిపి అధికారులకు తగిన సూచనలు, ఆదేశాలు జారీ చేస్తూ వర్షం వరదలో చిక్కుకున్న వెంకటేశ్వర్లను వరద నీటి నుంచి సురక్షితంగా కాపాడారు. వరద ప్రభావిత ప్రజల కోసం ఏర్పాటు చేసిన సహాయక కేంద్రం, వసతి గృహంను అర్ధరాత్రి 3 గంటల సమయంలో జిల్లా కలెక్టర్ ముజమ్మిల్ ఖాన్, పోలీస్ కమిషనర్ సునీల్ దత్ తో కలిసి కల్పించిన సౌకర్యాలను పరిశీలించారు ఉప ముఖ్యమంత్రి భట్టి విక్రమార్క. అర్ధరాత్రి 2 గంటల సమయంలో ఖమ్మం జిల్లా మధిర మండలం వంగవీడు గ్రామం బుగ్గవాగు వద్దకు చేరుకున్నారు ఉప ముఖ్యమంత్రి భట్టి విక్రమార్క. బుగ్గవాగు మధ్యలో వరద నీటిలో చిక్కుకున్న వెంకటేశ్వర్లను సురక్షితంగా రక్షించే సహాయ కార్యక్రమాలను దగ్గరుండి ఖమ్మం జిల్లా కలెక్టర్ ముజమ్మిల్ ఖాన్, పోలీస్ కమిషనర్ సునీల్ దత్ తో కలిసి పర్యవేక్షించిన ఉప ముఖ్యమంత్రి భట్టి భారీ వర్షాల నేపథ్యంలో ఖమ్మం జిల్లా మధిర నియోజకవర్గంలో డిప్యూటీ సీఎం పరిస్థితుల్ని ఎప్పటికప్పుడు ప్రత్యక్షంగా పర్యవేక్షిస్తూ కలెక్టర్, సిపి అధికారులకు తగిన సూచనలు, ఆదేశాలు జారీ చేస్తూ వర్షం వరదలో చిక్కుకున్న వెంకటేశ్వర్లను వరద నీటి నుంచి సురక్షితంగా కాపాడారు. వరద ప్రభావిత ప్రజల కోసం ఏర్పాటు చేసిన సహాయక కేంద్రం, వసతి గృహంను అర్ధరాత్రి 3 గంటల సమయంలో జిల్లా కలెక్టర్ ముజమ్మిల్ ఖాన్, పోలీస్ కమిషనర్ సునీల్ దత్ తో కలిసి కల్పించిన సౌకర్యాలను పరిశీలించారు ఉప ముఖ్యమంత్రి భట్టి విక్రమార్క.